Saṃyutta 22啊，是這个五蘊的相應啊。啊，22.96，這个閣一个經，佇這个五蘊的經是真正要緊的啦。有人希望有人聽好好來啊，意思，這個五蘊的經較濟，較了意思真正深的。有一擺啊，佛蹛佇這个薩瓦蒂城的外口，這个阿那達賓迪卡的廟啊，是古都院。了一日，一个比丘來揣佛啊，伊坐一邊了問佛啊：梵蒂，有蝦米款的色 form 會講無變的無？永遠像按呢款的？啊無有蝦米款的受 feeling 想 perception 行 volition 識 consciousness 會講無變的無？永遠像按呢款的？啊，這个比丘伊是問佛啊，講有蝦米款的五蘊啊？這个蝦米款的五蘊就是講這个身軀，佮這个精神啊，永遠的袂變的啦。伊意思本是講啊，有蝦米款的眾生啊，會講袂死的無啦？啊，若是講這个五蘊無變啊，嘛是講啊个眾生袂死咯。啊，像這个意思啦。啊，你聽看佛按怎講啊？無做一个蝦米款的色，會講無變的，永遠像按呢款的，抑是無有蝦米款的受想行識，會講無變的，永遠像按呢款的。了佛舉一塊洗地牛屎，下佇伊的手，予彼个比丘啊看啦。了佛講，這項物件按呢細，若佮這个本袂講無變的，袂講永遠像的。若是有一項物件按呢細，若佮這個會講無變的，永遠像的，按呢就無需要覺覺這條修行的路愛滅苦了。但是，就是無一項物件按呢細，若佮這個會講無變的，永遠像的，所以有需要覺這條修行的路愛滅苦。啊，你聽佛講啊，就是講無做一个蝦米款的這个五蘊啊，會講啊袂變的啦，永遠的啊。佛講無這世間啊，無一項物件做一个啊，會講永遠的啦，無袂變的啦。按呢細若佮咧牛屎，佛講啊，本就欲變啊。佛的意思就是講，較了物件就欲變。咱若是有聽佛法較濟啊，咱知佛講啊，世間內面較了你去佗佗落的世間本好啊，世間內面啊有三个三法印啊，三法印啊，three universal characteristics of existence。這个三法印啊，世間較了有的是頭一个是無常，較了物件世間的就欲變。第二个，因為伊變啊，伊予你苦。第二个啊是苦。第三个是無我，無我的意思就是講啊，無一項物件像按呢款的啦，會講無變的啊。這个我你會講是我本啦，啊，你會講，你會叫伊蝦米本好啦，tapi 啊，伊的意思就是講，伊是啊，我是永遠的物件啦，啊，你叫伊靈魂也是好，你叫伊佛性也是好，啊，較了這个就欲變，啊，你若是講有一項的物件無變的啊，這个就無對佛教的的話了。佛的意思就是講，較了物件佇世間啊，定著有這个三法印的，啊，了啊。有時你會聽人講本啊，這个啊世間較了是空，空個了啦。空個了的意思就是講啊，個了是那個毋是正的啦，伊是一直變一直變啦。咱因為咱這個無覺悟的精神啊，咱感覺講有眾生啦，啊，有一個我，有一項物件永遠的。Tapi 啊，對佛教的話，就是講無就一個啦，啊。Tapi 雖然啊，佇世間佛教咱啊，正正一項物件，這個我是無的啊，永遠的物件是無的啊。Tapi 咱袂講啊，世間甲了是假的啦。你會啥物事？若是講世間甲了是假的啊，若是講你著拔一個一人拔你一下啦，你應該啊是講無物件啦，是啊？啊，tapi 苦啊，毋是講假的。甲了人咱知，咱咱啊受苦的時啊，咱會 tahan 無？若是甲了是假的啊，咱應該啊有苦無苦本袂要緊嘛，是啊？Tapi 因為苦是是正的物件啊，因為咱閣猶未離開這個苦海啊，咱閣有這個感覺，你有感覺啊，你定著有苦佮歡喜，佮無苦佮無歡喜啦，啊，這個三個感覺啦，就是講啊，happy 歡喜，苦是 dukkha 啦，啊啊 sorrow 也是無 neutral，neutral 是講中的啦。啊，伊也是無歡喜，也是無苦的啦。啊，了，咱若是欲離開這个苦，咱就欲離開這个世間咯。你離開這个世間了，你無這个五蘊的時，你滅這個五蘊啊，你無身軀，閣無精神啊，學佇時啊，你較正正離開苦了啦。Tapi 你若是轉來世間，你有精神爾，你就是苦了的咯。有閣一個經啊，較較較慢啊，會聽著佛講，這个五蘊生起來爾，就是苦生起來了。你精神生起來爾，就是苦生起來。身軀生起來爾，就是苦對來了啊。所以這个你愛會記頭一个是世間較了啊，有這个三法印啊。他物世間你去本好，是苦啊，無常苦佮無我，就是講無一項的物件永遠的啊。Tapi 咱苦咱知是咱閣佇世間的時啊，這个感覺閣有啊，苦是正的物件，袂講咱袂講啊，因為無一个我啊，苦是無，苦是有的。三擺你滅這个五蘊了啊，你無轉來世間了，伊較正正苦就無去啦啊。了落來啊，這个經閣講啊，佛的佛閣講啦，比丘時比丘，我是一个王啦，我有8萬的城，彼个地，彼个啊大的城叫做 Kusavati。我有八萬的王宮，第一大叫做 Dhamma 王宮，法王宮啦。我有八萬的開會堂，我有八萬的門窗，用象牙做，抑是用好的柴做，抑是用金，抑是銀做，閣裝用布，抑是用金獸的皮。爾時我有84,000個象，是大名做 Uposatha。我有八萬四千個馬，是大名做 Valahaka assa。我有八萬四千個馬車，我有八萬四千個寶石，我有八萬四千個寶，是大名做 Subhadda。啊，閣等等佛閣講甲了，那個有八萬四千個牛啊，啊，衫盤，食飯的盤，啥物啥物，甲了啦，啊，這个甲了過了，比丘，世間的物件，比丘，甲了是無常，伊人會變的，伊人會滅的。到結了，比丘，應該厭甲伊人了，應該無愛伊人了，應該離開伊人了，啊，這個後尾落來佛講，比丘伊是這個啊，轉輪王的時啊，啊，Universal Monarch 啊，啊，伊有按呢這項物件啦，tapi 伊想起來這个較了過了。咱若是會知較久，咱是注注意啊，咱有啥物，咱的某注注意，咱的囝注注意，咱的爸母注注意較了啊，你想起來啊，你會感覺真正苦的啦，啊，因為咱過的物件較了啊，咱關係共伊，咱咱熟，tapi 當今本離開較了了，啊。了，你看佛尾講是叫咱快快離開這个苦海了，應該啊厭了，應該無愛了，應該離開人了啊！佛常常是叫咱離開苦海的啊！有閣一个經啊，有佛有講啦，若是叫伊拄轉來啊，閣蹛閣這麼爾久啊，伊本伊講莫了，伊講世間啊臭那個屎的那款啊！